নামকীর্তনং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। বেদে রামায়ণে চৈব পুরাণে ভারতে তথা। ভাগবতে চ মধ্যে চ হরিঃ সর্বত্র গীয়তে। জয় জয় শ্রীচৈতন্য, জয় নিত্যানন্দ, জয়াদ্বৈত চন্দ্র জয় গৌরভক্তবৃন্দ। ভগবান শ্রীকৃষ্ণ গোবিন্দ প্রভু নিজর শ্রীমুখে মাতের, তার ভক্ত, তার ভক্ত তো তার প্রিয়। ভক্ত হারৌ অইলে মি হারৌ, ভক্ত হারৌ করলে মি ঔগরে গ্রহণ করানি মোর দ্বারা সম্ভব নেই। কিন্তু মি হারৌ করলে, ভক্ত যদি হারৌ অইতারা, ভক্ত হারৌ অইয়া যদি ভক্ত যদি মোরে মাতে, মি বাধ্য তারে গ্রহণ করতে। তাহলে বৈষ্ণব বুলতারা ভক্ততা অমাটিক না। যেমন কর্ম আহান লইলে আমি বৈষ্ণব সেবা করি। ঔহান নাং নাটিয়া তো ছিল না। শ্রাদ্ধর বাদে বৈষ্ণব সেবা। শ্রাদ্ধর দিন আমি বৈষ্ণব সেবা দিয়া, মানে, পঞ্চতত্ত্বলো এবং করলা, কর্মহান, এহানতে কিতা সেবা করলা এহান? বন্ধুয়া সেবা। ঔদিন যদি বাদর দিনর ঔহান যদি বৈষ্ণব সেবা অর, ঔ আগেকার হাবি বন্ধুয়া সেবা নাই। আসলে ঔহান বৈষ্ণব সেবাহান না। বৈষ্ণব বহু প্রকারের। আমি রিয়েল বৈষ্ণব ঔতা না চিনিয়া, ঔতার ভিতরে যদি আগ্রহ থাকে স্যার, ঔগ সাজ বুক, সাজ সরঞ্জাম ঔগ নিতে পারে। এমনি চিনানি হয়তো নোয়ারি। আর দুবে চিনে নোয়ারতারা কুঙ বৈষ্ণব। সেইবা মাম থেকে স্যার, ঔহানলো কমেও আগ বৈষ্ণবর সেবা পারানির কা বুলিয়া, তার সেবা করে পারানির কা বুলিয়া 1000গো বাসন দিয়া, বাসন। এই 1000র মধ্যে আগো থাইলেও ঔ কর্মহান সার্থক। হানতে ও যার না পড়ছে, ডিস্টার্ব না করবে। তার না হলে দিয়া। হানতে আজি ভালো রামানন্দদার লগে মোর উদয় মুয়া রামানন্দদা। চিনছো? 69-ত্ত। 69-ত্ত মোর আন্তরিক যোগাযোগ হব দে, নিমুনিদা। কলিকতা দিনে দিনে গভীর হচ্ছে। আস্তে আস্তে বংশীদার লগেও একেবারে একটা আন্তরিক টানাটানি আছে। আজি রামানন্দদা বাবু লগে তুই নাহিস। নিয়া তোর লগে আর বারো তুই এই জঞ্জালে পড়তা না, জঞ্জাল, আগে জঞ্জাল আনা না পড়ে, তুই নাহিস। নাইলেও তুই আস বুলে আমি নিকলি। তুই নাহিস, নাহিস। মানে বাবুলে ওরে মাতলু, মি ঘরে বিছারি রাখাইতো। মোটা রামানন্দদাকে ব্যক্তিগতভাবে স্বরূপানন্দর ভক্ত। কিন্তু আসরর মাঝে 12 দিনর ভিতরে আমি যেহান বিশ্বাস করিয়ার, এহানর ভিতরে তার ভজন ঔহান সম্পর্ক কোনো উল্লেখ নেই। কর্ম জন্ম লইয়া গিয়া, কারণ আইনগত পারা বা সামাজিক বন্ধন আহান পারা ইয়া, ধর্মীয় বন্ধন আহান, সামাজিকহান নাগই, ধর্মীয় বন্ধন আহান। কিন্তু তা অন্তর্গত ঠিকেই না। হানতে আমি 12 দিন এহান বিশ্বাস, বৈদিক নিয়মে বিশ্বাস করিয়ার হানতে। রামানন্দ দার লেরিকর আসর মোরতা শেষ বারহান নেই না, কিহান নেই। আকদিন লেরিকর ব্যবস্থা করো, আজিকার দিনে আমি বাসেছে। মন লাগা গেছে না। হানতে বিদেহী যে আত্মা বুলিয়ার, আত্মা হাতে কোনো কোনো মাত্রা দেয়, আত্মা পিঠার অঙ্গুষ্ঠ পরিমাণ ঘন্টা। অঙ্গুষ্ঠ পরিমাণ আত্মা ওটা আমার পাবনি। এ পিঠার ঘন্টা বলে। অপারেশন করো তো মানু হাজার আহান অপারেশন করো, যেপেই দেয় তারা পেয়ে। আত্মাও বিচারে আর বিচারে। আস্তা দেহগ এমআরআই কর বা যত বর্তমান সায়েন্স নিকুলেছে, এতালো আত্মাগো দেহগো বিচারিয়া সারা পৃথিবীর বিজ্ঞানীর কোনো অস্তিত্বই না পেইলা আত্মাগো। কিন্তু ধর্ম বিশ্বাস বলতে আমি যে বিশ্বাস বুলিয়ার, বিশ্বাসর গজে ধর্ম বলতে বিশ্বাসর গজে নির্ভর করে। বিশ্বাস করলে ভগবান, না করলে কিত্তাও নেই। হানতে, ঔহানলো, মিও নিকরি যে মানে পথগত থাক থাক, যে পথগত থাক থাক, কিন্তু সমুদ্রহানাত যেবাকা পানি পড়েগা পেই, হাজার হাজার নদী, উপনদী, সাগর, বিল, বিভিন্ন বরন, বিভিন্ন পানি যায় গিয়া আকৃতি মিলে আমরা সাগরও পানি যায়। হানতে যেগো নাকি ঈশ্বর, ঈশ্বর ভগবান শ্রীকৃষ্ণ গোবিন্দ বুলিয়া। নরোত্তম ঠাকুর, আমার গুরু, যেগোরে শ্রাদ্ধহান, সেনানামহান, কীর্তনহান, যেগোরাং মি তাগো সমর্পণ করিয়ার। গুরুপদে। ঔ নরোত্তম ঠাকুরে মাতেরতা, ভগবান শ্রীকৃষ্ণ বুলতা আমার ফটো কিতা করতা, কিতা করতা, ছবি করতা, হাই হাই। এ সংসার এহানাত আজি পেয়া দেহেকুরা আগো নেই। ঔ দেখতারা আগো না, এ চর্মচক্ষুলো তারে দেহানি সম্ভব। জ্ঞানচক্ষুতে অন্তরে, হৃদয়ে অনুভব করিয়া তার ঔ রূপহান কল্পনা করিয়া চালাম। বাইরে দেখিয়া চালাম। তারে সকনির উপায় নেই, তার চরণে জানার উপায় নেই। দেহগই না দেখলো হানতে, বডিগই না দেখলো হানতে, জানা পাতা হানতে কিসা দেখতে। তাহলে তার পদকয়াত আমি যে আত্মনিবেদন করিয়ার, কিহান? মিডিয়া পূর্ণ গুরু, মি যেগরাং গুরু বরাসু, ঔ গুরুপদেই, গুরুপদে, মানে গুরু কৃষ্ণ, গুরু কৃষ্ণ বুলে ঔ গুরু কৃষ্ণ তার মানে নরোত্তম ঠাকুর পদে সমর্পণ করিয়া। কীর্তন মাপুগো, বহরগো। এবারে বহুত কীর্তন মাপু আছে, পেট বুজে ভাত খেয়া বুঝতারা। ভাত এল করিয়া, আগর দিন রাতি নাহিয়া, ওদিনও নাহিয়া, ওই বইতে যাও।